다들 한 번쯤은 이런 재채기를 들어본 적 있으시죠? 갑자기 우렁찬 재채기 소리를 듣다 보면 깜짝 놀라기도 하고 저거 일부러 저렇게 크게 하는 건가? 하고 궁금해질 때도 있죠. 어떤 사람들은 조용히 애취하고 넘기는데 왜 다른 사람들은 이렇게 큰 소리로 재채기를 할까요? 사실 재채기 소리에는 나름의 이유가 있습니다. 단순히 우연이 아니라 여기에는 심리적인 요인도 있고 해부학적인 요인도 작용하고 있죠. 먼저 우리는 왜 재채기를 하는지 알아볼까요? 재채기는 우리 몸이 외부 자극에 반응하는 자연스러운 방어 기제입니다. 먼지, 꽃가루, 세균 같은 자극 물질들이 코나 기도 안으로 들어오면 우리의 코 속에 있는 민감한 신경 말단이 그걸 감지해 뇌에 신호를 보냅니다. 그럼 우리의 몸은 즉시 근육을 수축시키면서 재채기를 통해 그 자극 물질을 몸 밖으로 내보내는 거죠. 그래서 재채기는 단순한 반응이 아니라 우리를 감염과 자극물로부터 보호하려는 중요한 과정입니다. 그런데 이 재채기가 단순히 몸을 보호하는 것뿐만 아니라 사람마다 소리도 다르고 강도도 다릅니다. 신경학자 앨런 허쉬에 따르면 웃음소리처럼 재채기 소리도 개인에 따라 다르고 이건 어렸을 때부터 거의 변하지 않는다고 합니다. 그러니까 재채기 소리도 우리의 성격과 특성이 반영된다는 뜻입니다. 특히 남성들이 큰 소리로 재채기를 하는 경우가 많은데 남성들은 사회적으로 재채기를 크게 해도 별로 신경 쓰지 않는 경향이 있기 때문에 굳이 소리를 줄이지 않죠. 실제로 남성의 약 45%가 스스로를 재채기가 크다고 생각하는 반면 여성의 33%는 재채기를 참으려 노력한다고 합니다. 남성들은 소리를 크게 내는데 별다른 압박이 없지만 여성들은 사회적으로 조금 더 조심하는 경향이 있다는 거죠. 그렇다면 심리적인 요인만 있는 걸까요? 재채기 소리에는 해부학적인 요인도 작용하는데요. 폐의 크기나 용량이 재채기의 소리의 크기를 결정합니다. 그리고 많은 사람들이 재채기 소리를 줄이려고 재채기를 참는 경우가 덜어 있는데요. 이 방법이 굉장히 위험할 수 있습니다. 재채기를 참으면 발생하는 압력이 너무 강해서 혈관 손상이나 고막 파열, 심지어 동맥류까지 유발할 수 있다고 합니다. 그러니까 재채기는 참기보다는 자연스럽게 내보내는 것이 더 안전하다는 거죠. 정리하자면 재채기 소리가 크다고 해서 무조건 과장된 게 아닙니다. 이건 심리적인 요인과 해부학적인 요인이 결합된 자연스러운 현상이고 그리고 무엇보다도 재채기는 우리의 몸을 보호하려는 중요한 방어 기제니 참지 말고 자연스럽게 내보내는 것이 건강에 훨씬 이롭답니다.